신화에게 길을 묻다 9번째. 저주 속에서 태어난 태양 아폴론. 모든 길이 막힐 때 빛은 다른 길로 온다. 우리는 하루에도 수없이 흔들린다. 빛을 향해 달려가고 싶지만 현실은 늘 벽을 세운다. 때로는 그 벽이 헤라의 저주처럼 느껴질 때도 있다. 아무도 널 받아주지 않을 거야. 가던 길이 다 막히고 정말 발 디딜 곳조차 없는 순간이 있다. 그런데 바로 그 순간 신화는 말해준다. 걱정 마. 작은 섬 델로스처럼 당신을 받아줄 구석은 반드시 있다. 아폴론의 탄생이 바로 그랬다. 빛과 음악, 예언의 신으로 불린 그도 처음부터 반짝였던 건 아니다. 시작은 꽤 난감했다. 그를 뱃속에 가진 채로 그의 엄마는 온 세상을 쫓겨다녀야 했으니까. 그러니 이 이야기는 단순한 신화가 아니다. 끝내 버려지지 않고 기어이 자신만의 자리를 찾아낸 어느 존재의 이야기다. 아폴론의 어머니인 레토는 지혜의 티탄 코이오스와 달빛과 예언의 여신 포이베 사이에서 태어난 딸이다. 그녀는 다른 신들처럼 요란하지 않았다. 화려한 무기나 번개 같은 힘은 없었다. 그러나 고요 속에 흐르는 자의 빛의 온화한 기운, 은은히 번지는 아름다움으로 신과 인간 모두를 사로잡았다. 그래서 고대인들은 그녀를 순결이라 불렀고 인내라 불렀으며 모성의 상징으로 기억했다. 그 고요한 여인을 본 순간 올림포스의 주인 제우스는 사랑에 빠졌다. 하지만 제우스의 아내이자 질투와 분노의 여신 헤라는 이 사랑을 결코 용서하지 않았다. 번개보다 날카로운 눈빛으로 하늘과 땅을 향해 저주를 내렸다. 레토는 아이를 낳을 수 없다. 이 땅 어디에서도, 이 바다 어디에서도 그녀는 받아들여지지 못하리라. 온 대지가 들썩였고 바다는 거센 파도로 등을 돌렸다. 들판은 그녀를 밀어냈고 섬들은 뿌리째 흔들리며 거부했다. 품 안에는 제우스의 아이가 자라고 있었지만 그녀의 발밑은 끝없이 무너져 내렸다. 레토는 방황했다. 어둠 속을, 바람 속을, 끝없는 추방의 길을 걸었다. 레토는 산과 들을 찾았지만 그 어떤 땅도 그녀를 품어주지 않았다. 바다 위의 섬들조차 고개를 돌리고 헤라의 분노를 감당할 수 없다며 그녀를 밀어냈다. 그때 바다 위에 흔들리는 작고 초라한 섬 하나가 보였다. 델로스라는 그 섬은 뿌리 없는 땅이었다. 바다 위를 떠도는 언제든 잠길 수 있는 작은 섬이었고 그 누구도 주목하지 않는 세상의 가장 외로운 자리였다. 레토는 간절히 애원했다. 나를 받아다오. 내 품에서 아이를 낳게 해다오. 델로스는 떨며 대답했다. 나는 너무 작고 나는 너무 약하다. 신의 아이를 품는 순간 헤라의 분노가 나를 삼켜버릴 것이다. 그러나 레토는 눈물을 머금고 간청했다. 내가 나를 받아준다면 너는 더 이상 작은 섬이 아니다. 너는 신들의 성지가 될 것이다. 그 말에 델로스는 흔들리던 몸을 멈추고 마침내 그녀를 품어주었다. 그날 이후 작은 섬 델로스는 흔들리지 않는 땅이 되었고 신들의 성스러운 터전이 되었다. 델로스의 바람이 멈추고 바다는 숨을 죽였다. 레토는 9밤 9낮 동안 끝없는 고통 속에 몸부림쳤다. 신들도 조용히 그녀를 둘러섰다. 그러나 누구도 감히 헤라의 눈을 피해 그녀를 도울 수 없었다. 그 고통의 끝에서 먼저 세상에 나온 이는 달빛처럼 차가운 눈동자를 지닌 소녀, 사냥과 달의 여신 아르테미스였다. 그녀는 태어나자마자 어머니의 곁을 지켰다. 그리고 곧이어 황금빛의 울음소리가 하늘을 울렸다. 빛의 아이 아폴론. 그의 울음은 단순한 울음이 아니었다. 어둠을 찢는 음악이었고 미래를 알리는 예언이었다. 그 순간 델로스는 흔들리지 않는 땅이 되었고 바다는 찬란히 빛났다. 신들은 황금관을 씌우며 속삭였다. 너는 태양이 될 것이다. 너는 노래가 되며 예언의 입이 될 것이다. 그리하여 아르테미스와 아폴론, 달과 태양의 쌍둥이가 이 세상에 빛을 올렸다. 아폴로는 자라나 빛을 두른 듯한 청년이 되었다.
그의 노래는 숲을 잠재웠고 그의 빛은 어둠을 몰아냈다. 그러나 세상은 그에게 단지 음악과 예언만을 허락하지 않았다. 델포이의 땅, 그곳에는 거대한 뱀, 피톤이 도사리고 있었다. 온몸은 끝없이 뻗어나가 산을 휘감고 강을 틀어막았고 숨결은 썩은 냄새를 토해내며 사람들의 삶을 병들게 했다. 무시무시한 비늘, 번개처럼 번뜩이는 눈, 그리고 입을 열면 한 마을을 삼킬 듯한 도끼가 쏟아졌다. 이 괴물은 단순한 짐승이 아니었다. 헤라가 보낸 자, 레토와 그 아이를 끝까지 괴롭히라 명받은 질투의 화신이었다. 그러나 그 앞에 선 아폴로는 이제 더 이상 아이가 아니었다. 청년 아폴론의 손에는 황금 활과 화살이 있었다. 그는 외쳤다. 너는 어머니를 괴롭혔고 사람들의 삶을 짓밟았다. 오늘 나는 빛으로 너를 심판하리라. 활시위가 팽팽히 당겨졌다. 순간 세상은 숨을 죽였다. 황금빛 화살이 하늘을 가르고 피톤의 심장을 꿰뚫었다. 괴물은 땅을 뒤흔들며 쓰러졌다. 울부짖음이 산과 계곡을 흔들었지만 마침내 어둠은 빛 앞에 무너졌다. 그날 이후 델포이는 혼돈이 아닌 예언의 자리로, 죽음의 땅이 아닌 신탁의 땅으로 변했다. 그리고 아폴로는 빛의 아이에서 예언과 음악, 질서와 태양의 신으로 거듭났다. 아폴로는 처음부터 빛나지 않았다. 태어날 꽃조차 허락되지 않았고 태어나자마자 쫓겨난 존재였다. 그러나 그는 끝내 길을 찾았다. 작은 섬 델로스에서 숨을 틔우고 괴물 피톤을 쓰러뜨리며 자신만의 자리를 세상에 새겼다. 우리는 종종 헤라가 내린 듯한 저주 앞에 선다. 어디에서도 환영받지 못하는 듯한 순간, 모든 길이 막히고 설 자리가 사라진 순간. 그러나 기억해야 한다. 델로스는 가장 작은 섬이었고 아폴로는 그 작은 자리에서 빛을 얻었다. 어쩌면 우리에게 필요한 것은 커다란 무대가 아닐지 모른다. 누구도 주목하지 않는 작은 곳, 작은 자리 하나. 그곳에서 시작된 빛이 세상을 밝힐 수 있다. 그러니 흔들릴 때마다 아폴론의 탄생을 기억해보면 어떨까? 당신이 찾는 자리는 분명 반짝이는 빛으로 어딘가에 있다.